ชายาเป็นตำนานเด้ เป็นตำนานได้ต่อไป ถ้าเบิ่งแล้วลาวมีอายุไปแล้ว นะ ชายานี่ ตุ้มกระบี่มือหนึ่ง โอ๊ต หรือว่าพี่เชน หรือว่าเนี่ย หลายๆ คนนี่ แม่น แต่ว่าบ้านนอกเนี่ยคล้ายๆ กับไอ้หยังอะนะ อันหยังปลาแดก ไหปลาแดกหยังนั่น ติ๊งแหนั่นน่ะ เก่ง คอปลาแดก คอปลาแดกอันนั้นก็ได้ เห็นบ่นั่น ลุงเพิ่นเก่ง ลุงนั่นน้าเพิ่นเก่งเด้ แม่นๆ ทำมาหากินกันกับเฮานี่ละ แม่นๆ ทำมาหากิน คำสุดท้ายเอาไปบ่ได้คือกันนั่นล่ะลูกเอ้ย ผู้ใดก็ได้ เฮาก็หากินซะคำ ชายาตีแบบนี้ได้มั่งแต่ต่อ ต่อหลายๆ แบบนี้ เขาเป้าได้ชายานี่ ได้วาง วางดู ชายาตีแบบนี้ ชายานี่ เนี่ยนี่ต่อไก่ นี่ได้พูด ตึ้ง อาต่อ อาต่อได้ชายานี่ นะ ชายาเล่นต่อนี่บอกไว้ก่อนเลยนะ เอาไว้แหลก เอาแหลกเลยเด้ การกอเนี่ยก็กอพอดีพอดีนี่ โดดจัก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 ไปนี่ได้นี่ อาต่อ อาต่อตุ้ม ตุ้มได้ก่อนพี่ ตุ้ม พี่ โอ้ย ตุ้มนะ เอาต่อเฮ้ย มึงดูเสียดต่อแบบนั้นเลยตุ้มนะ เห็นลากมาเลยเด้ เอ้ย ตุ้มนี่มันแม่นเล่นได้ตีด้านข้าง มันครบนะ โดดดีได้น่ะ นั่น มาแล้ว หอยแตงเนาะ หอยแตงครับพี่น้องเฮา อันนี้บ่ได้ลอกเลียนแบบไปเลยครับเด้อ เพราะว่าบ่ได้ลอกเลียนแบบ ตัวอันนี้เป็นหอยแตงไง แตงเลยล่ะ หอยแตง หน้าชายามันสิเอากบเลยลูก เอากบตัวใหญ่ กบใหญ่เลยกบ บ่คืออัน หรือว่าปลาดุกแตงเนาะ หน้าตุ้มหน้าโอ๊ตนี่บ่แม่นเหยื่อแบบนี้เด้ บ่แม่นเหยื่อเป็นเนื้อสดนะ แม่นๆ หมานไผหมานมันคือละว่าล่ะ คือหมู่ว่าได้สับ มื้อนี้สิได้สับบ่เฮา มา ก่อนค่ำพี่น้อง ก่อนค่ำ โอ้ย ยังบ่ได้เห็นหน้าเห็นตา ขอเบิ่งหน้าเบิ่งตาจักหน่อยพี่น้องเอ้ย นี่นะ หน้าตากะบ่หล่อเหลา แต่ว่าเอาการอยู่ เมฆก็ครึ้มทะเลาะกัน กันเพื่อบ่ได้ปูได้ปลาก็เห็นแต่อันเก่า ปลาเจ้าห้อง จังว่ามีคนถาม ตีปูตีปลามันบ่ได้ปลา ไผสิเบิ่งเจ้าอยู่บ่ ว่าซั่น มีคนถาม ก็บอกว่าได้ก็ได้กำลังใจแบบนี้นะครับผม ธรรมชาติก็คือจังพี่น้องเบิ่งนี่เด้ เหมือนพี่น้องเหลียวเบิ่ง สู่คู่สู่คน ขอบคุณหลายๆ ที่เขาติดตามรับชมทุกครั้งเลย เดี๋ยวผมก็สิซ้อมต่อค่ำลงกว่านี้พุ้นละ ค่ำไปเรื่อยๆ ตีซ้อมต่อไปเรื่อย ไป ซ้อมต่อไป เดี๋ยวพักกัน ยกกันแค่นี้ก่อน เร่งต่อตัวนี้ก่อน ต่อตัวนี้ก่อน แม่นๆ